মানে নিয়ত নিয়া গেলা, মেন্দিবাড়িত্ত খালপারে নিয়া। মেন্দিবাড়িত্ত খালপারে নেসিগা। উপেই গিয়া ওদিন উপেই জরম অসে। নেসিগা দিও না জরম? হ্যাঁ, উপেই গিয়া জরম অসে। ঔহান 51র য়ারি। 51। কই তারিখে আসে, হ্যাঁ? তারিখহান মনে নেই। মনে নেই, দাদা। মাহানতে যেহান, জুলাই মাহ। জুলাই মাসে জরম অসে। আচ্ছা, আচ্ছা। হ্যাঁ। হ্যাঁ। ঔহানে অ্যাকচুয়ালি মোর ঔহান জুলাই মাসে জরম অসে, ঠিক আছে, কিন্তু উপেইত খানিহান ভেরিয়েশন আছে বুললা হানতে মি এক্সাক্ট ডেটহান মাতে না। হাই দে, দেহানো, দেহানো। ভেরিয়েশন মানে কি? মানে ঔহানলো তি খালপারে জরম অসে, কিন্তু কার্তিক দা জরম অইলতা নিয়তে। তাতে মেন্দিবাড়ি জরম অসে। মিতে ঔরে রায়রি হানর কা বুলিয়া, ইমারে বাসানির কা বুলিয়া, বয়া আনিয়া মানে এফেক্টহান জবর অসিলতা ঔ সময়। হ্যাঁ, এফেক্টহান জবর। রাতি অসে ঘটনা। মেন্দিবাড়ি ঔহানাতে বা মেন্দিবাড়ি মি হুকাং অয়া গেছু আর নাই। হ্যাঁ, হ্যাঁ। কাদাদে অন্য জাতর মানু আছে। হ্যাঁ, মুসলিম আছে। ও। মুসলিম আছে, হিন্দু বা বাঙালি আছে। এনে মেন্দিবাড়ি হানর নিহান কিহান ঐতিহাসিক গুরুত্ব? মেন্দিবাড়ি, আচ্ছা, মেন্দিবাড়ি নাঙহান অ্যাকচুয়ালি কিহান আছে, কানাই বাজার নাঙহান তো মনে আছে। কানাই বাজার শুনেছু। কানাই বাজার তো ঘর আগো গেছে, আচ্ছা, ডাঙর ইয়ে, আর ব্রিটিশ টাইমে করেছি ঘর আর কি, জাস্ট আগেতে মানে রাজার সময় যুদ্ধ ছিল নাই। ঔ সময় উগো প্রোটেকশন দেনিকা প্রোটেকশনর কা বুলিয়া ঘর হংকরেছে, আমার একদম ডাঙর, আলিয়াগো। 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 তে ঔগোলো গিয়া আমার লঙ্গিহান তো পাশানি তো লঙ্গিহান উগোতে গেছে এখন। গেছেগা। গিয়া ঔহান লঙ্গিহান লালইয়া খানি হবার ঔহানর মাঝে ঔহান মেন্দিবাড়ি বুলিয়া আহান আছে, ঔহান বাঙালি গাঙ। বাঙালি। বাঙালি গাঙ। বাঙালি। হানতে উতার মাঝে আমার তাও আছি, আমার অ্যাকচুয়ালি মণিপুরেত্ত পইলা প্রতাপগড়র মাঝে গাঙ পইলা মেন্দিবাড়ি নাঙহান এরে মাতুরি বাঙালি গাঙ হানতে আমার তাও ইয়া করেছি। বনসাং করিয়া পইলাকা গাঙহান। মানে আনুমানিক কোন সনে করেছে? হানতে আনুমানিক হানতে স্বাধীনতার আগে। ও তো মানে স্বাধীনতার আগে, অনেক, অনেক আগে। আমার অনেক আগে করেছে। ও তো মানে মণিপুরেত্ত করি, হ্যাঁ। মণিপুরেত্ত করি বিভিন্ন ইয়ে পলিটিক্যাল কারণে মানু এগোতে এগোতে স্ক্যাটার্ড অসে না। স্ক্যাটার্ড অসে। তো ঔ সময় আমার মেন্দিবাড়ি এতা মানে জঙ্গল অইয়া গেল। কোনো পপুলেশন কিতা নেই, খুব কম আছিল। হ্যাঁ, কম আছিল। হানতে ঔ সময় আয়া পইলা এলাম খুলেছি আন মেন্দিবাড়ি, মানে মণিপুরেত্ত আয়া মানু। পুরানা গাঙ, হ্যাঁ। পুরানা গাঙ, অনেক পুরানা। হানতে বিতরখুলিয়া, বিতরখুলিয়া, হ্যাঁ, আনো আছে, আছে, হ্যাঁ। হানতে এপেইত মেন্দিবাড়ি মাতুরি এহান এবাকাও মেন্দিবাড়ি বুলতারা। কিন্তু এহানরে এবাকা আমার মেন্দিবাড়ি এহানর নাঙে আমার বর্তমানে আছে, গাঙ ঔহান, মেন্দিবাড়ি বুলতারা, কিন্তু অফিসিয়ালি মেন্দিবাড়ি না বুলতারা। লক্ষ্মীপুর। লক্ষ্মীপুর বুলতারা। ও। আমার গাঙহানর নাঙহান লক্ষ্মীপুর, এবাকাও লক্ষ্মীপুর চলেছে। মেন্দিবাড়ি ঔহান, ঔহান, ঔ গাঙ। ঔহান, আসলে ঔহান। হানতে তি মেন্দিবাড়ি বুললে উগোতে দেয়। ঔহান মিন করে। আচ্ছা, এরে, তোমার লক্ষ্মীপুর বা মেন্দিবাড়ি, যেহান বাঙালর গাঙহান, এহানাত উসা নাং করা মানু দুগো আগর নাং নিংসিং অরতা কোনো? পুরানা মানু। পুরানা মানু। উনা বুড়া ওতে মুঙ লেখি, রাজা লোকে আছিল না। উসাদে বিখ্যাত মানে পলিটিক্যাল মানুতে। পলিটিক্যাল নাগই, মে ধর, কোনোগো যেমন বলি পাঙ্কাল, কোনোগো যেমন খানি আনন্যাচারাল, যেতা মানে রেগুলার মানু তাত্ত খানি আলাদা ধরনর মানু, উসাদে ধরনর। না, উসাদে মি না হুনেছু, উসাদে বিখ্যাত মানু আছে। ইমে আমার বাবা খানি তার রোল আহান করলো, মোর দেহার মাঝে। হ্যাঁ, কিহান করলো? রোল আহান করলো, আর মানে মিলিটারির লগে তার মাঝে আহান আছিল। মানে আর্মির লগে। অসিলান দেখি আহান, ওই যে 65-এ পাকিস্তানর লগে যুদ্ধ অসিল নাই। হ্যাঁ। পাকিস্তানর বাক্কা কতবার যুদ্ধ অইল নাই। যে ঔ সময় কি আছে আমার বাবা, আমি হুকাং অসিতা। তো 50 অর তো 55-র ভিতরে আমি হুকাং অসি সময়। হ্যাঁ। ঔ সময় ঔ যুদ্ধ অইল কি মাঝে। পাকিস্তানর লগে 65 ওপরাং করি। 62 তো ছিল। হ্যাঁ, 62, হ্যাঁ। 62 তে, হ্যাঁ। ঔ পইলাকার যুদ্ধ অনার মাঝে কিহান অইল, আমার ইন্ডিয়ান আর্মি এতাতে গিয়া কেম্পতে কলা দানা, আমার মেন্দিবাড়ির, আমার হাই, ঔ তো কাদা না, বর্ডার গো, লাঠিটিল্লা বর্ডার গো কাদা না। পাকিস্তানর, হ্যাঁ, লাঠিটিল্লা বলে, মোকামটিল্লা বলতে ওটা। জাস্ট মোকামটিলার হৌপারহান পাকিস্তান, এগোতে আমার হিন্দুস্তান, ইন্ডিয়া। আর কিহান জঙ্গল আছিল, রাস্তাঘাট কোনো প্রোগ্রেস নাছিল, একদম মানে জঙ্গলই আছিল, তার পথ জানি। এগোতে পাকিস্তানে বেশি ফায়ারিং করতো, আমার গাঙেদে গড়ে যায়, পড়ি। ওহানে মানে কিহান এবার মিলিটারিতে, ইন্ডিয়ান মিলিটারিতে গেলাগা, তানু পোস্টে পোস্টে মানে বর্ডার সিকিউরিটির কা বুলে গেলাগা। গেলাগা। কিতা খেয়া থাইতাই? খেইবা তো তুমি। তানু রেশন পানি কুঙ্গি তানু দিতে যাবা। দিতে যা। আনতে কিসায় কিসায় করে বাবাই ও জিনিস হারপিয়া। হারপিয়া। ওহান নিয়া এবার তা ওহান কন্ট্যাক্ট হান নিছে, কন্ট্যাক্ট হান নিছে। গুলি পড়েছে আগো সেনা তাই। হ্যাঁ, তে তা কন্ট্যাক্ট হান নিয়া তারে এবার আর্মি মানু তাই তানাং কিতা কি সবজি টবজি, চাউল, রেশন পানি, ওটা মানে সাপ্লাই দেনা কা বুলে তারে ইয়ে করেছি। হ্যাঁ, অ্যাপয়েন্টমেন্ট ওহান দিয়েছে, হ্যাঁ। তে বাবাই দে বাদে কিহান দে করতুই। ইয়া করেছে, ইয়া করে কিন্তু এবার জিনিস দিব ওহান কিসা করতে আমার গাঁওর মানু এলো হেল্প লয়। লেম্পালে। লেম্পালে বাই। পথঘাট যুগত না আছে। না, পথঘাট যুগত না, জঙ্গল নাই ওতে। জঙ্গল। উঁচা নিচা জঙ্গল, জঙ্গল আছে। হ্যাঁ, ওতে তানুর গজে ফায়ারিং, পাকিস্তানে তো হায়ার গুলি যায়, তার মানে তলে লুকা লুকা গিয়া, ওতা গিয়া, ক্যাম্প ওতা গিয়া, সবজি টবজি সাপ্লাই দিছে। ও সময় ও কাম অন করেছে। হ্যাঁ, হ্যাঁ। হাতে ও সময় করেছে, হাতে ও এলাকার মাঝে, মানে, ওদের ত্রিপুরা, এগোতে আমার আসাম, করিমগঞ্জ মহিষ আছে, মানে, আমার পুরো সিলটের বর্ডার এলো, এবং তার খানি ফেমাস হইল। মানে, আর্মিরাং কিন্তু পাবলিক করা না হয়, কিন্তু আর্মিরাং তার খানি ফেমাস। ফেমাস হইল। আর্মি চিল্লা। আর্মি চিল্লা, আমাদের খুব বিশ্বস্ত মানুষ হইল। আর্মি, যে কথা তার বিশ্বাস। হ্যাঁ, অন্য গো দেশে গাওয়ান কম ডাঙর। হ্যাঁ। অন্য গো না। হ্যাঁ। আনতে এরপর সেলকমও দিলগা, আনতে সেলকমও সাপ্লাই দিলগা, সবজি দিলগা, রেশন পানি দিলগা। আনতে ও সাহস মানে উপি যে ও গুলিয়া আহে, ও তলে যে যাতে ও কিসে সাহস আনলো তার গিয়া সাপ্লাই দিল, এহান তার মূল্য পেল। সাহস এহান। এমনি তো খেতিও লাগো না। খেতিও লাগো। খেতিও লাগো। খেতিও লাগো। তো ওখানে ওসায় করিয়া এবার তারা কিহান করলা, উরে কি মোকাম টিল্লা, অর্থ কি, যত মানে বর্ডার ক্যাম্প তারে নিয়ে গাড়ি লো দাবদানি করলা। চিনাই তারা কথা। আমার ক্যাম্প এপেই আছে। এপেই আছে, হ্যাঁ, ওপেই যে। তুমি যে কি আমার এপেই আইতে গেলে এসে কয়েন লাগতে, উসায় করে পুরা বর্ডার যত ক্যাম্প হানতে আছে। এবাকা হাই মে তোর আড়িতে, হাই পিসার আড়িতে, আদা পিসির আড়ি, পিসির আড়ি খানি কদেতা। হ্যাঁ, তেইর নাঙহান কিতা আসিলি, পিসির নাঙ? বিলাসিনী সিনহা। বিলাসিনী। বিলাসিনী, পিসির নাঙ। বিলাসিনী। হ্যাঁ। বিলাস। হানতে তানুরতা বনক দুগো। মুনিও আগো আছিল পাউরি। না। বেবুনি। না, বনক। মামাক লগে আছিল তা তোমারতা। নেই। মাতে নোয়ারে। নেই, মাতে নোয়ারে। হানতে আমার বাবার মালক জেঠিগো। আর তা ইমার মালক। আমার ইমার মালক ইয়ে খুলিগো। মোহননগর, ইয়ে গো না। খুলিগো। তোর মোহননগর কুতক। আমি হুনলু তাই খুলিগো বুলে, কিন্তু এতে কনফার্ম না। হায়, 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 হায়। ইমার না, ইমায়ও হারপাসে কি না। না, না, তে খুলিগো ইতে, পিসি খুলিগো ইতে। হ্যাঁ। যাই হোক, এমনি দগিতে জন্ম হইনি, এমন হারপাসে কোন বুঝে কোন আমার ইয়ে না, ও কাম আছে না। না। হানতে তিও না দেসত না, তোমার বুড়ি মা ওগরে? তোর ইমার মা ওগরে নাও দেস? না, মি না দেসু। নাও দেস। না, না। হ্যাঁ। হানতে বুড়িও যে হবা আছিল, হ্যাঁ। হবা আছিল। হানতে নিও। না, আমার ইমার বনক আগো আছিল। ও তো দেখো। ও তো দেখো। হ্যাঁ, হ্যাঁ, হ্যাঁ। মাতবে, নাঙহান মাতবে না। আমার ইমার বনক আগো, আর নাঙহান না রাসমা মালতী। হ্যাঁ? নাঙহানও পাউরি। নাঙহানও পাউরি। হাইদে বা, কিত্তাও নেই। এবাকাতে হাইদে, দাদা যেমন নিয়তে মেহেন্দি বাজে। স্কুলতে কিসাদে, স্কুলর য়ারিহান, তোর উপরে স্ট্রাগলর য়ারি আমি হাতে বুলিয়া না। হানতে স্কুল, ও সময় মাঝে আমার, আমি তাম্পালাং সময় আমার মেহেন্দিবাড়ি স্কুল আগো আছিল, হ্যাঁ। যেগো আমার সামান তো বুড়াবো বাগাইল আগো। High, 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 হ্যাঁ, হ্যাঁ। হানতে ও তে বাঙালি এরিয়া কিন্তু আমার মেহেন্দিবাড়ি লক্ষ্মীপুর তারা নাই, হ্যাঁ। লক্ষ্মীপুর মানে আগো স্কুল আছিল, আগো আছিল। এলপি স্কুল, মানে প্রাইমারি স্কুল আছিল। Primary school. ও আমি তাম্পড়লাম। ও তাম্পড়িয়া, যাই হোক, কিতা নাঙহান? Primary school? Primary school, মানে লক্ষ্মীপুর প্রাইমারি ও, লক্ষ্মীপুর প্রাইমারি। আচ্ছা। হ্যাঁ। আচ্ছা, উগত তাম্পড়িয়া, মানে, প্রাইমারি মানে তৃতীয় মান পেয়া তাম্পড়িয়া। তৃতীয় মান পেয়া, হ্যাঁ। এরপরে এমই স্কুলে, কলকলিয়াত হাই স্কুলে গেলাং। ইয়ে, কলকলিয়াত না, খালাপাড়া এমই স্কুল। কলকলিয়ার কাদার মাঝে খালাপাড়া এমই স্কুল আগো আছে, গেলাং। তোমার পাথারকান্দির পাপালা, পাপালা আছিল। পাপালা গোবরদাস, উতা মাস্টারি করলা তা। হ্যাঁ, হ্যাঁ। আর তো উপেইত্ত মেঞ্জিবাড়িত্ত বাক্কা কয় কিলোমিটার অইতই? 6 কিলোমিটার। ও না, আটিয়া আটিয়া আইলা। আটিয়া আটিয়া গেলাং, আটিয়া। হান্তে উপেই গিয়া আনা জানা করিয়া। খালাপাড়া এমই স্কুল, কেউরগাং বুলতারা না? হ্যাঁ, কেউরগাং, হ্যাঁ। কেউরগাং খুলাকপালো কেউ না খাইবে। হ্যাঁ। তার খাদি করে আছে এমই স্কুল। স্কুলগো। হ্যাঁ, ও তো মানে মোরে নিলা, তার কিসাদে মি লেরিক বাদ দিয়াছু, ও সময়তে ক্লাস 1, না, প্রথম ভাগ, দ্বিতীয় ভাগ, প্রথম মান, দ্বিতীয় মান, ওসব ক্লাস নিয়াম আছিল কিন্তু। ও সময় আমার সময়। এবার হে nursery, KG. হ্যাঁ, ওসা করে। ওসা করতাম না। যাই হোক, ও সময় মানে আমি, কিতার কা বাদ দিছিলে? তার মানে অসুবিধা? না, বাবাই মানে ধর, আমার বাবার বিচারহান, আমি দুগো জিপুত, দুগো জিপুত। মুনি জিপুতর মাঝে। হান্তে ও সময় তার বিচারহান তাই আগর জেঠা বললি, তামপুরি তো, তামপুরি তার যার কিছু বাহিরে যা কাম, আগো ঘরে থাইতো। যেহান করতে, কিন্তু আগো ঘরে থাইতো, খেতি করে। ওহানলে পাকরানি যে পুরো না, ও সুযোগ আমার মানে, মোর বাধ্য হয়ে মোর খেতি করানির কা থইল করে। ওই মা। তবে কথা, ঘর সামালানির কা। ঘর সামালানির কা। আর মোর থইল, লেরিক বাধ্য হইল, স্কুলে না গেল। দ্বিতীয় মান পাস করার পিছে? না, সুপু না পাকর? না, পাকরলু তো ওটা তামকরানি, তামকরানি বুলিয়া কোনো না। আর যেমন মুসলিম মাস্টার আছে। আছে। হ্যাঁ, ও যোগ মনে বানা করে। নাগানিক সিংহর তাও। ইয়ে, খলিল উদ্দিন। ও, ওই বানা। স্কুলে গেলাঙ্গা করি, স্কুল মাস্টার পাইলে যে হাবি লাইন লাগি, এই জনগণ দিতারা নাই। হ্যাঁ, হ্যাঁ। ও দিলাম করি, হাবিয়ান গিয়া, লিয়া গিয়া, হাবি নিজে নিজে সিটে বইতে নাই, আয়াও মোডার দেয়া ওরকম নাম। আমি পুতুল বুলে ডাকলো। হ্যাঁ। হ্যাঁ, দাঁড়িয়ে আছে না, দাঁড়িয়ে মোর মিশে মিশে লাগে, তুই মোর তারপরে অসুবিধা লাগে। কতি নাঙানো পুতুল বুলে আমি থদে, পুতুলগো পারা আছিলে, পাউরে নাই। পুতুল বুড়ি মাই থদে আছে। খেলনা গো, আর কি পুতুল বুলে। পুতুলগো বুললে। হ্যাঁ। তোমার তো আর কি পুতুল পারা নাই। হায়, হায়, বয়। তে, ও মিয়া, ও মাস্টারগো, হান্তে ও, যাই হোক, ও থাইতে দ্বিতীয় মান পেয়া তামকরলু, দ্বিতীয় মান পাস না করেছু, বাধ্য হইয়া থইল, ঘরে খেতি করে থাইল। হান্তে মোর লগত হাবি যিতারা স্কুলে যিতারা, মোর মনে দুঃখ লাগিল। দুঃখ লাগিল। এহান হারপেইলু বাবা, প্লেন এহান হারপেয়া মোর দুঃখ লাগিল, কিন্তু এহান তো কিসা নিকলতো আমি। আর তা পিসা আছে মুঙে টটানিকার সাহসও নেই। সাহস নেই। ভাগ্য বুললা। হ্যাঁ, নেই। হান্তে এবারতে ইন্টারেস্টিং ইয়ারিহান কিহান আমি মনে মনে কার হাতে মাততু ভগবানরে। কৃষ্ণর মুঙে থুয়ে তারাং ইয়ে করলু আর কি, প্রে করলু। তি দেছ জীবন, তি জানোস। তি জানোস। কিন্তু মি তো খুব দুঃখ করলু। হ্যাঁ? খুব দুঃখ করলু। করতি না, হ্যাঁ। পিছে দেখি আমার এবার কাদা। হায়, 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 হায়। হায়, কিত্তাও নেই, কিত্তাও নেই, হ্যাঁ, হ্যাঁ। হরে কৃষ্ণ।